전우드의 꿈 전우드를 잊은 채로 지옥에 떨어졌다는 것을 작전 수행 불능으로 고려되었던 임무를 재개한다 나는 너희의 어둠을 밝히는 태양이자 타오르는 거미니 눈앞의 어둠을 두려워하지 마라 어둠을 정화하고 앞으로 나아가라 정화를 시작하겠다 조금 뜨거울 거다 경로 개선 완료 그럼에도 우리 앞으로 나아갈 뿐이다 동료들은 돌아오지 않아 이 사실을 되돌릴 순 없어 하지만 너는 그럼에도 일어서야 해 모든 걸 잃었을지라도 앞으로 나아가야 하니까 다음 영상에서 만나요 다음 영상에서 만나요